ভাতিজা, বুঝছো নি? চাচা তো দেখতা পারো না, চাচা ব্যবসা বাণিজ্যে ব্যস্ত। ওইটা মোবাইলরও দুই তিনটা দোকান আছে, বুঝছো নি? এখন একদিন ওটা চালাই, তুমি যখন কই। ওই দোকানে ফাত্তর তো চাইছে টেন্ডার আনছি, বুঝছো নি? টেন্ডার মারার লাগি। এবারে রাস্তা আগাইতে তো চাচা টাইম দিলাইছে, বুঝছো নি ইটা? এরপরে ও আরেকটা নতুন প্রজেক্ট আর আগুয়া চাচা দেখার লাগি। সরকারে, না রে ও, কিতা করবালা নি? আরে, মোবাইল দেখি আইফোন আছে, চশমা আছে। ওই রে, ইটা তো উদ্ধাইরা না নি। আল্লাহ কেনে আমারে গরিব বানাইয়া দিলা রে বাবা। অইবো, অইবো, চিন্তা করে না, আল্লাহ দিবা। ধৈর্য ধরো। ভাই, তোমার কত কাম কাজ, কত কাম কাজ তোমার, আর কত টেকা পয়সা রে বাবা, বুঝছো নি? ও, ইটা আল্লাহ বা, বুঝছো নি? ইটা নিজর পরিশ্রমে, বুঝছো নি? আরে বাবা। বুঝছো নি? এর কারণে একটা মোবাইল ওদের আমি মোবাইল এগু বালা চালাইতাম পারি না। ওই, আল্লাহ দিবা, আল্লাহ দিবা, ধৈর্য ধরো বা। আল্লাহ তো দিতা, এখানো দিতা। আর যাও, তোমার একটা পথ করে দিমু। না, তোমার লাখান অইলে তো আমারও তো সহজ, চার পাঁচ। আচ্ছা রে ভাই, একটা ব্যবস্থা করি দেও রে আমারে, আমি ওই তুমি চিন্তা করিও না, ভাইর গেছে যখন আইছো, ভাই একটা ব্যবস্থা করিয়া দিমু। আচ্ছা। তুমি একটু ধৈর্য ধরো। ব্ল্যাক করো, এই পরিস্থিতির মাঝে একটু ইয়ো বন্ধ অইছে, লাইন ফাঁকা। তোমার একটা লাইন ফাঁকা করিয়া দিমু। আমার লাখান কিতা আরো দামি মোবাইল, গাড়ি, এলিয়ন কার দিয়ে চালাইয়া যাইবা। আচ্ছা ভাই। BMW ওটা চালাইবা। একটা ব্যবস্থা করি, আমি যাই গিয়া, আমার আরো কাম আছে। বুঝছো নি বাবু, দেখো, কিচ্ছু করতাম পারি না। তোমারও কিলা শখ আছে নি করতে, কিচ্ছু করার? ওটা রাখিয়া কো অইবো নি? আছে নি শখ? তোমারও দাও একটা পথ করে দিমু, আও। গাঁওত বহুত দিন আইছো বা, আটি আই গিয়া, ঘুরিয়া দেখাও তাই। হ্যালো। কিতা? তোমার 10,000 টেকা লাগবো? ইয়া মালিক। আচ্ছি, তোমার বিকাশ নম্বর ওগু দেও, আমি 10,000 পাঠাইয়ার। না রে গো, না রে গো, 10,000 এখন লাগবো নি? দিলা রে বা, দিলা, তাই বেটি খবর দিলা। আচ্ছা, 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 দমলো, দমলো, আমি টেকা দিয়ার। আচ্ছা, কুডোগু পাঠাও, কুডোগু পাঠাও। কে বাদে? ইয়া। না, বেজাল করছুন না, এটা মাতো আছি এবলা। জান। সুন্দর বা, প্রেম কররা। তো কিতা করতাম? এ, ভাই, মাতিও না, ফোনো মাতিয়ার ভাই, বুঝছো নি? হকল জিনিস লইয়া আফসোস করিও না, বউ। দেখো। কিতা? আমার এখন তা প্রেম নাই রে বা, সুন্দর। কিতা কই যায়? ফোনো মাতের না নি রে বা। তুমি একটু উবা। ও রমিয়া। ফোনো মাতিলে কি? ফোন করে আনলে। আইয়া অনো, আইয়া অনো ডিস্টার্ব করার, আর আপনার প্রেমিকায় ফোন কাটিছে তোমার মাত শুনি। তোমরা কিতা আমার লগর না নি? লগর অইলে কিতা? তুমি পাররায় না, এবলা না কিতা পারো? খালি অকলতা লইয়া আফসোস চাইর পাঁচগুর লগে প্রেম করো, আমার এগুতা নাই। তোমরারে আইয়া কইয়ার আমার মনর দুঃখখান। প্রেম করায় না, বহুত ভালা, যখন টেকা দেওয়া লাগে, তুমি তো পারবায় না দিতে। হকল জিনিস লইয়া রে বাবা, তুমি আফসোস করো। তাইন যেলা টেকা দিতে পারবা, তুমি এলা টেকা দিতে পারবায় না। প্রেম এখন লাগবো রে ভাই আমার। টেকা দি দিতে, মন অইলো কি বড় জিনিস। এলা মন অইগেলো, এলা প্রেমিকারে তুমি মন দি জয় করতে পারবায় না। না, তোমরা তো চাইর পাঁচগো আছো না, তা কইলাম একগো নাম্বার দিলে তো আমি তো মাতিয়ার তাই ওটি গেলাম। খালি রে বাবা, তুমি আন্দু মাতো। চাইর পাঁচগো আমরা এগু লাগবো রে ভাই, মোরে দেখতাম তুমি, তোমরা তো কত ফুড়িন্তর লগে মাতো, আমার তো আর নাই। ও দেখো, এবলা একে মাতে দেখাই। দেখো, তাই অইবো নি তোমার? হ্যাঁ, এর এগুলো আমার বেস্ট ফ্রেন্ড, তুমি তো কিতা আন্দু মাতছি না রে ভাই। হকল জিনিস লইয়া তুমি আফসোস করো রে ভাই, ধরো, আন্দু রো। আসলে একদিন ফোনো মাতিবায় আর 3 দিন মাততায় না। বুঝছো নি? তাই যে তা বুঝরাইতা না, লোড ভরা লাগে, প্রেমিকার লোড দেওয়া লাগে। চেষ্টা করি দিলাম। কাপড় চোপড়ও লেগা দেওয়া লাগে, ইটা অইতো না রে ভাই। ও 600 টেকা পড়ছি। তোমরা দিবায় না, না ওখানে। আমরা পারতাম না রে ভাই, হকল জিনিস লইয়া তুমি আফসোস করো। আচ্ছা যাও, যাও, আমি যখন দেখি আর দিন যাও। আচ্ছা রে বাবা। যাও, আফসোস করি না, যাও, যাও। হকলতা লইয়া আফসোস করি না। কই যাইতা রে বউ? মাতিস না রে ভাই, ও পয়লা বাড়ি থাকি বারইছি, বারইতে দেখি এগু খালি টেকা আর মোবাইল, তার অবায় সম্পদ, অবায় সম্পদ, অবায় ওটা, ইটা তো আল্লায় দিছে। ইটা তো আল্লায় দিছে নে বদর, ইটা তো আল্লায় উপরে থাকি দিছে না, তাই মাতিও না রে ভাই, তারা ইটা আরো দুগু আইয়া বাদে দেখি, কিন্তু আল্লাহ রে বাদে তাই ইটা দেওয়ার কপালো লেখা প্রেম কররা রে ভাই, বুঝছো নি, ওগুর চাইর পাঁচ করি। তারা তো প্রেম আছে, আমরা মোবাইলও নাই, মোবাইলও নাই, প্রেমও নাই। আমরা তো আর পস্তাই আমরা তো পস্তাই। মাতিস না রে, আমরা তো আমার তো দেখিয়া জানে হর কিতা করতাম। গুড টেকা আর টেকা বেটাইন, তোমরা দিলে তোমরা হইলা। ইটা রে বা পরিশ্রম করি আমরা তো এগুলো সিনিয়র না রে। আমরা তো সিনিয়র, আমরা তো ইটা লইয়া আফসোস করি না। আল্লাহ কারে কোন বালা দিবা মোবাইল, ইগে 10,000 কিতা ফোনো কইছে, 10,000 দিলা। তারারে আল্লাহ দিছইন রে ভাই, আর ইটা পস্তায় না। তোমারে যেলা দিছে ওলা। ইটা তো আল্লাহ দিছইন রে। কারে কোন বালা দিবা আল্লাহ একটু কইতা। ইটা তো মনে করো তারা ধন সম্পদ ইটা পরিশ্রম করি পাইছে, ইটা লইয়া আমরা আফসোস করি না। তুমি পরিশ্রম করো, একদিন তোমার তুমিও পরিশ্রম করো, তোমার আর ইতা রাস্তাঘাটে আফসোস করিয়া লাভ নাই। দেখো, কিছু ব্যবসা একটু শুরু করো, শুরু করো, বাদে দেখবা তোমার ওলা ব্যবসা। আসলে যেখান কইছো তোমরা, আসলে ভালা কথা কইছো। আর হগিয়া আমারে কইছে কাম দিব, বুঝছো? খুব সুন্দর মাত মাতিছে রে ভাই। আর ইতা আফসোস করিও না, আল্লাহ ইতা আমরারে একদিন দিবা। আচ্ছা, যাও, আল্লাহ হাফেজ। আমরাও ইতা ভালা থাকিও তোমরা, হ্যাঁ? আসলে তারা তো ভালা কথা বলে, কিন্তু আমি তো মানষর ইতা না দেখিয়া নিজে অতদিন থাকি যদি কুন্তাত লাগতাম, তে তো আমারও ওলা মোবাইল অইলো নে, গার্লফ্রেন্ড অইলো। টেকা না থাকলে আসলে কুন্তা অয় না, গার্লফ্রেন্ডও নাই, মোবাইলও নাই। আইজ থাকি কুন্তাত লাগি যাইতাম। বাবা, তোমার বাড়ি কই যে বাপ লইয়া আটি, হ্যাঁ? আমরা গাঁওত তো ইলান কুনু মানুষ ইলান ধনী উনি নাই বা। আমি সারা উঠতে নিলাম, তে আমার থেকে টক্কর মারা দিয়েছো। তুই বেটা, তুই নিবি? আল্লাহু আকবার, আল্লাহু আকবার, তুই তো আমারে টক্কর মারছিস, তোর তো পুরা চেঞ্জ অই গেছে, তোরে কইছিলাম। ভাই, তোমার জানোর দোয়া, বুঝছো নি? আলহামদুলিল্লাহ। আর অনো আমার ছোট ভাই দুগো আছলা কি, বাক্কা আগে তারার লগে দেখা অইছে। তারাও মনে অয় পরামর্শ দিছইন যে মানষর ইতা দেখিয়া আফসোস করতাম না, হয়, হয়। নিজে কুন্তা করতাম। এসে নিজেও চিন্তা করি দেখলাম যে আসলে হাছা কইছইন তারা। হয়। আর বাদে আস্তে আস্তে ছোট ছোট করি পাও, এক ধাপ, এক ধাপ করি আগুয়াইছি। ঠিক আছে, আমিও এক সময় আছলাম, ইলান ছোট দেখছো নি আমি। ওলা তো বেটা, তুমি আমারে টক্কর মারি যাও, কি সুন্দর দেখরায় নি। আপেল, আপেল, আর জুতাও আপেল দেখরায় নি, কি টক্কর মারছো তুমি, আমারে মারি দিছো। ঠিক আছে, তুই নো, ঠিক আছে, thank you. দোয়া রইল। যাও ভাই, যাও। Good bye. Hello. 20 লাখ তো দিয়া আইলাম, কইলাম তুই কাবার দিতে জন্য যেতা লাগে। ও। আচ্ছা, হে আতে তারে 5 লাখ দিলে, সমস্যা না। আচ্ছা, সমস্যা না, প্রবলেম নাই। ওকে। ভাই, আপনি কে ভাই? তোমরা তো দিন গেলাম বুড়ু বুড়ু, অনেক বাচ্চা বড় হয়ে গেছে। আপনারা চিনলাম না, আপনারা বাড়ি কই? ভাই, আমি ও গাঁও। গাঁও? জীবনে দেখলাম না, তুমি আমরা গাঁওরই বেশি। আল্লাহ, ভাই, তুমি ইলা কি লইলা রে ভাই? তোমরা যেদিন আমারে এলাম। না রে ভাই, কিলা এলাম? বাদে সে গিয়া আরো ফুড়ি ভাই এনতর লাগাল। তারা খুব সুন্দর করি আমারে বুঝাইছে। আর ওই তারা কথা দুইটা লাইন আমি মনো করি গিয়া। তখন আইজ যতটুক আমার। না রে ভাই, ইয়া, আল্লাহ, দোয়াই রে ভাই, ইয়া, অত সুন্দর শার্ট, অত সুন্দর প্যান্ট। নিজে কইছিলে 10,000 টেকা হে দিলাইছে। প্রেম করতাম পারতাম না, একদিন মাতিলে 3 দিন মাতিতাম পারতাম না। ওই যে আইফোন, ওই যে রে নি আইফোন। হয়, হয়। ওই যে আইফোন। কত টেকা দিছে? আছে। কত দি ইখান তো বিষয় না। এখন সব সময় 15-20 গু তো এমনে করে লাগাইতে হয় না। আর রিয়েল ভাবে রাশি পাঁচ গু দেখি, ওগুন কোন গু, এগু থেকে আরো কত, 19 থেকে 20। টেকা, টেকা দেউন। টেকা 10,000 নি। ইটা তো স্বাভাবিক। ইটা এমনে আটিয়া যাওয়াত লাগলে পড়ে। 15-20 লাখ টেকা ওগু। ওই যে নি আমার জুতা। 10 টেকা। মাত্র। ওখানোর দাম জুতা, তুই গার্লফ্রেন্ডে দে 10,000 আর আমার জুতার দাম দে। আরে ভাই, তোমারে লাইন করতাম রে ভাই, আমরা ভাই রে ভাই, তুমি যে ধনী হইছো রে ভাই, বুঝছো নি? আমরারে কিছু দিবায় নি এবলা? ওকে, ভালা থাকো। ওকে, ওকে। ওকে। আরে, এলামি যে ধনী। আমরা যেন বেটা লইয়া এলামি করতাম, দেখছো নি বেটা? কত আখের লইয়া এলামি করিও না। দেখছো নি? আরে, আফসোস করে কামো লাগি গেছে। কামো লাগি গেছে, আও যাই গিয়া আমরা। এলাম ওই দিন। এই, ও বাউ রে, তোমরা এটা কি আর বাউ? কে রে বল রে, আমরা এটা। আচ্ছা, আমরা বাতাইয়া যাও, নয়। আপনে ইনু কিলা রে বাবা? ইয়ার ও ভাই। আর ইটা তো খুব সুন্দর তোমরার কারণে রে ভাই, এই নাই যে আমার অতটুক পরিবর্তন। আমরাও ভাই এখন কালকে আমি বিজনেসর একটা ইয়ে যাইতাম থাইল্যান্ড। ইয়া আল্লাহ। তোমরার লগে দেখা করাত আইছি। হাছা কইরায় নি ভাই? Thailand, good bye তুমি। ওই যে আমার বিজনেসর এসএমএস আইছে। কালকে যাওয়া লাগবো। ইয়া আল্লাহ, 30 লাখ রে। 30 লাখ। কিতা মেসেজ আইছে। তোমরা এখন কিতা কররা? আমরা তো এখন তো গাড়ির ইঞ্জিনিয়ারিং করি আমরা। ও। ইতা বাদ দেও, আর তোমরা লও আমার লগে, আমার কাজ আছে, তা দেখাশোনা, এমনে আটাউটি করবা আর কি। কারণ তোমরার কারণে আইজ আমি এতটুকু পরিবর্তন অইলাম। আর তোমরা আমার ওটা দেখাশোনা করবা, আর টেকা পয়সা আরো কিছু মনে হয় ওগুলা গুছাইয়া রাখবা সবসময়, কারণ আমি তো সবসময় দেশো থাকতাম পারি না, বাইরে যাওয়া লাগে আমার বিজনেস। ওরে ভাই, এখন তো বড় লোক অই গেছে। বড় লোক ইখান তো বিষয় না, এখন তোমরার কারণে আইজ আমি, তোমরার কথার কারণে আইজ যতটুকু আমি বড় অইতাম পারছি, যার কারণে তোমরারে আমি নেওয়াত আইছি, কারণ তোমরা আমার লাইফর পরিবর্তন করছো তোমরা, আর তোমরা আমার ওগুলা দেখাশোনা করবা, তোমরার উপরে আমার বিশ্বাস আছে। আচ্ছা ভাই, অসুবিধা নাই। আচ্ছা, আমরা না, যাইতে নি না, তোমরা যাওয়া লাগবে। আচ্ছা, আমরা যাই। ওকে, ভালা থাকিও, হ্যাঁ। আচ্ছা। আমরা তো আর ইতা কাম বাদ দেওয়া লাগবো। ওখানে আইজ ঠিক করি বাদ দিলে। তারা আফসোস বালা, আফসোস কামো লাগছে। আগে দেখে আলি মানুষের তো আফসোস হতো। আফসোস আর কি করিয়া কোনো লাভ নাই। আল্লায় যারে যেটা দেন, ওটাও বালা। তুমি হঠাৎ দেখবা তুমি ধনী অই গেছো, হঠাৎ আবার গরিব অই গেছো। সব ধনী থাকি গরিব। আফসোস কামো লাগছে না, আগে যে সাথে। আচ্ছা, আমরা বাড়িত গিয়া কই আই, অত খুশি সংবাদ পাইলাম। আগে বাড়িত গিয়া কই। আমাদের কর্মফল আমাদের পরিশ্রমের উপর নির্ভর করে। আমরা যদি ঠিকমতো পরিশ্রম করি, আমরা উচ্চ পর্যায়ে যেতে পারবো। আর পরিশ্রম না করে অন্যের কিছু দেখে আমরা কখনোই আফসোস করব না। পরিচালিত নাট্যচর্চায় আলোকিত হোক সমাজ, সমাজ পরিবর্তনে রেড সিলেট।